세 단어로 된 자주 쓰는 간단한 영어입니다. 한글 발음은 참고만 하시고 잘 듣고 따라 하세요. 이제 영어 문장 시작합니다. 무엇을 해야 하나요? 어디로 갈까요? 어디서 머무를까요? 어디서 머무를까요? 언제예요? 이게 뭐예요? 그게 어디에 있지요? 당신의 계획은 뭐예요? 당신의 취미가 뭐예요? 어떻게 지내세요? 나는 제 시간에 도착했어요. 저는 다이어트 중이에요. 구경만 할게요. 이걸로 할게요. 나 서둘러야 해요. 사진 찍자. 해변은 혼잡해요. 시간이 더 필요해요. 쉬는 시간이에요. 식사 시간이에요. 날씨가 안 좋아요. 마음에 들어요. 마음에 들어요. I like it. 정말 행복해요. 정말 행복해요. I'm so happy. 너무 슬퍼요. 너무 슬퍼요. 너무 신나요. 너무 슬퍼요. 너무 슬퍼요. 너무 슬퍼요. 너무 슬퍼요. 정말 슬퍼요. 정말 슬퍼요. 정말 슬퍼요. 정말 슬퍼요. 너무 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 어려워야? It's too difficult. 너무 어려워야? It's too late. It's too late. 너무 일찍이예요. It's too early. It's too early. It's too early. It's too early. 세 단어 영어 문장 잘 들으셨나요? 지금부터는 체크해보세요. 한글 문장을 듣고 영어 문장을 생각해보세요. 무엇을 해야 해요? 어디로 갈까요? 어디로 갈까요? 어디서 머무를까요? 어디로 갈까요? 언제예요? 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 그게 어디에 있지요? 당신의 계획은 뭐예요? 당신의 취미가 뭐예요? 당신의 취미가 뭐예요? 어떻게 지내세요? 당신의 취미가 뭐예요? 나는 제 시간에 도착했어요. 저는 다이어트 중이에요. 구경만 할게요. I'm just looking. 이걸로 할게요. 나 서둘러야 해요. 사진 찍자. Let's take photos. 해변은 혼잡해요. Beech is crowded. 시간이 더 필요해요. Need more time. Need more time. 쉬는 시간이에요. Time to relax. Time to relax. 식사 시간이에요. Time for a meal. 날씨가 안 좋아요. weather is bad. weather is bad. 마음에 들어요. I like it. 정말 행복해요. I'm so happy. 너무 슬퍼요. I'm so sad. 너무 신나요. I'm so excited. 너무 긴장돼요. 너무 쉬워요. 너무 쉬워요. It's too easy. It's too easy. It's too easy. 너무 어려워요. It's too easy. It's too difficult. 너무 늦어요. 너무 일찍이에요. It's too early. 수고하셨습니다. 계속 반복해서 듣다 보면 외우지 않아도 자연스럽게 영어 문장이 익숙해집니다. 수고하셨습니다. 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 다음 영상에서 만나요.